이게 쉽게 얘기해서 이게 기록 기준에 가면 이게 100개가 넘는데 이 가마 길이만 몇 개. 그럼 이렇게 해서 선도가 돼갖고 이거는 이제 그 간마다 때리는 게 다른데 만약에 어떤 때는 이 한 칸 때리는 거를 한 1시간 정도씩 때리는 경우가 있고 2시간, 3시간 때리는 경우도 있고 그러면 이제 열이라는 것은 앞에서부터 이거 계속 연달이 되기 때문에 여기가 1250도까지 정도 되면 이 칸이 좀